하나만 올리고. 오 스파이더맨이다. 귀여워. 조랭이 떡. 귀여워. 응. 귀여워. 자고 있어. 골 때린다 김표. 못생겼다. 진짜 너무 귀엽지 않아? 자, 다시 자. 왜 화났어? 딱지 타서 잠 깨웠어? 응? 자. 아이고 이뻐. 아이고 이뻐. 체온이 막 엄청 올라가요. 이럴 때는 이 심부 온도를 낮춰야 되니까 수액 넣고 거준 수건으로 몸 이렇게 엄마 물지 닦아주면서 말고. 바람 빼게 해주는 거예요. 이런 상황이 당연히 없어야겠지. 아! 상황이다. 적신 수건으로 이렇게 닦아주면서 어? 여보 일로 와. 아이고 이뻐. 어쭈? 어쭈?
혓바닥 뭐야? 애기야, 애기야. 팔 집어넣어. 팔 집어넣어. 아니, 잘 거잖아. 일로 와봐. 야. 왜 이렇게 맛있어? 오. 아, 맛있다. 아까 이렇게 끓여먹은 어머, 어머. 거 안 봤는데 네, 너무 지금 아프지? 당 충전이라도 좀 해. 사람이 너무 배고프고 아프고 너무 예민해. 분노가 많아. 그래, 너무 많으니까. 다 도망가. 초고수인 줄 알고 다 도망가. 이거 입고 태무 쇼핑 한번 해볼까요? 마음에 들죠, 솔직히. 해방감 있죠. 해방.
자. 잠깐. 자자. 이렇게 자자. 무서워. 주소 한번 맞고 오자. 있습니다. 김 씨가 체포됐을 때 자기 직업이 피아노 강사라고 했었는데 실제로는 무직이었고 조건 만남을 하고 있었습니다. 그거는 당연히 남자가 배려해줄 수 있어. 어깨님 잡아줄 수 있어요. 그럼 모르는 여자한테도 나는 그래. 내가 님들 하면 또 감미로운 보컬을 빼놓을 수가 없잖아요. 누구야? 처음 데이지 말라고 장갑을 준다고요? 얼마나 센... 그건데. 오붓한 시간 보내서 너무 좋았고 마지막 회전목마까지 완벽했던 오늘 하루였던 것 같습니다. 재밌었어요. 잘했어. 함께하는 그럼 단체 사진 찍고 마무리할까요? 여기가 딱 포토존이네. 아, 네, 여기 세이프. 어머. 늘 화이트 룩이긴 한데 오늘도 아이! 제 전 상태를 보면은 지금 메이크업이 굉장히 잘 됐다. 잔이 형이
혼자 있을 때도 그렇게 리액션을 하네. 혼자 먹기 전에 와 미쳤다 오늘 죽었다 하면서 딱 먹고 먹자마자 이제 막 리액션을 혼자 한다고 바뀌었다. 둘은 어때? 기대되고 기대되고 막 한 입 먹으면 와 진짜 맛있어. 그래서 솔직히 해야 돼. 그냥 먹어. 할 때도 있고 안 할 때도 있고. 나 솔직히 그렇게 크지 않아. 근데 혼자서 먹어도 맛있으면 아 나 한다. 한다. 근데 화이팅 한번 하자. 아 신발 좀. 이거 왜 켜지? 힘나게 하면 되잖아. 하나 둘 그냥 한번 넣어. 크게 해줘. 으라 차. 나이스. 기다려, 알았어. 내년 기대하고 무슨 중요한 무대 할 때 내가 보내잖아. 뽀삐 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 뽀 뽀삐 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 뽀 뽀삐 뽀삐 뽀 뽀삐 뽀 뽀삐 뽀삐 뽀. 아! 야, 안 놔. 놔. 맛있지? 아이고 예뻐. 아이고 착해. 아이고 착해. 아이고 착해. 아이고 착해. 아이고 착해. 찍지 말고. 맛있어. 맛있어. 코에 다 묻었어. 코에 다 묻었어. 그거 아니야. 아자자자.
아우 맛있어. 얼굴이 다 추로 범벅이 됐어. 일로 와봐. 다시 뒤집어, 뒤집어, 뒤집어. 됐어, 이제 그만. 다 먹었다. 털은 이만큼 나.